సార్ నిన్న జరిగినటువంటి సంఘటనలో యాక్చువల్గా అసెంబ్లీ టైం అయిపోతుందని నేను అదే గేట్లో కూడా వస్తున్నాను సార్. వీళ్ళు మూకుమ్మడిగా పెద్ద మంది మార్బా ఒక ఆయన ఘటోత్కర్జుల్లో ఎలా పక్కన నడుస్తున్నాడండి. పెద్ద ఎత్తు మనిషి, చాలా లావు మనిషి, అందరికన్నా ఘటోత్కర్జులు. ఒక ఆయన అంటాడు ఏదో నెంబర్ 1కి వెళ్తున్నట్టు ఎలా అంటాడండి. ఒక ఆయన నేను ఎందుకని కారు దిగేసి పక్కంటూ వచ్చేస్తుంటే ఇంకొక ఆయన నెంబర్ 2కి వెళ్తున్నట్టు ఇలా అంటున్నాడండి. అంటే మేము పక్కన ఉన్నాము సార్. 1, 2 అన్నీ అప్పుడే మమ్మల్ని చూసిన అన్నీ కనిపించాయి. ఇలా వస్తున్నారు సార్. ఏంటి ఎలా వస్తున్నారు, దేనికి వస్తున్నారు, ఏదో గలాటా సృష్టించి అలా ప్రతిరోజు ఉబలాటం పడ్డమే వీళ్ళ తాలూకు ఆలోచన సార్. అంతమించి ఇదేదో సాధించేద్దామని కాదండి. నేను వచ్చేటప్పుడు మొత్తం అందు కూడా అక్కడ నిజంగా ఎమ్మెల్యేలు చూస్తే 20 మంది కూడా లేరండి. ఇంకొక ఆయన చూస్తుంటే మధ్యలో వస్తుంటే ఒక కెమెరా వస్తుంటే ఆ కెమెరాకి వచ్చేసి అత్యంత మన కెమెరాలు రాలేదు, ఆగండి ఆగండి అన్నట్టు. కాదు మన టైం అయిపోతున్నట్టు కాదు, మన క్లెయిమ్ చెప్పాలి ఇంకొకడు, లేదు మన టైం అయిపోతుంది. ఇంతలోకి పెద్దబాబు వచ్చాడు, ఇంకా చిన్నబాబు రాలేదని అక్కడ ఆగారండి. ఏంటి ఎలా ఆగారు, మాకు చోటు ఎవరు బయట తప్పించుకొని వద్దామంటే. ఎందుకంటే అలా తప్పించుకొని అలా మొత్తాన్ని ముందుకు వచ్చిన తర్వాత ఏంటంటే వెనకాతలు కొంతమందిని బయట వాళ్ళు కూడా వాళ్ళ కార్యకర్తలు ఉన్నారు సార్. దయచేసి అది కూడా కెమెరా మీరు ఒకసారి ఆ విజువల్స్ తెప్పించుకుంటే మంచిదండి. బయట వాళ్ళు కూడా క్లియర్గా ఉన్నారు సార్. అక్కడ ఏంటి వాళ్ళు ఎమ్మెల్యేలు కాదు, ఈ గేట్లో రావడానికి వస్తున్నారంటే తప్పించుకొని వచ్చిన తర్వాత మీరు కూడా ఎంత గౌరవంగా నేను రామనారాయణ రెడ్డి గారు క్వశ్చన్ ఆల్రెడీ స్టార్ట్ అయింది, సంబంధిత మంత్రి కూడా మాట్లాడుతుండగా మళ్ళీ వచ్చే విధానం కూడా మీరు చూసారా లేదా సార్. హౌస్లోకి సభలోకి వచ్చిన వెంటనే అది కూడా ఎలా వస్తుంటే మీరు నిజంగా క్వశ్చన్ అవర్ అసలు ఆన్సర్ సగం అవుతుండగా మళ్ళీ ఇమీడియట్గా వాళ్ళకి అవకాశం ఇచ్చే ఏదో జరిగిపోయింది అనుకుంటే ఏది జరగలేదండి. ఇది అంతా ఏంటంటే ఏదో రకంగా ఒక ఆయన ఏమంటాడు, నేను పేషెంట్ నండి, పేషెంట్ కాబట్టి ఎలా వచ్చేస్తున్నాను ఒక ఆయన, లేదండి మేము పేషెన్సీగా ఉన్నామని ఇంకొక ఆయన, లేదు కొంత న్యూసెన్స్ చేద్దామని అనుకున్నాను ఒక ఆయన, పేషెంట్ అని ఆయన వాళ్ళు వాళ్ళే, పేషెంట్స్ అని వాళ్ళు వాళ్ళే, న్యూసెన్స్ చేస్తున్నట్టుంటుందా వాళ్ళే, ఇన్ని చేస్తూ కూడా ఏంటంటే ఇక్కడ మాట్లాడుతున్నాను భాష. ఇప్పుడు ఇందా మాట్లాడుతుంటే మాట ఎలా ఉందండి. అక్కడ ఏంటంటే ఒక ఆయన అక్కడ చూశారు క్లియర్గా ఆ గోసలో ఆ భాషలో ఏం కనిపిస్తుందండి, భాష అని కనిపిస్తుంటే ఎక్కడ అన్నారని ఇంకొక ఆయన అంటాడు. క్లియర్గా కళ్ళు కట్టినట్టు క్లియర్గా కనిపిస్తుంది. అంతే ఎట్టి పరిస్థితిలో కూడా ఈ లేటెంట్ ప్రతిరోజు కూడా అండి, ఈ రోజు కాదు ముందు రోజు కూడా అంతే. ఏదో ఒక రోజు ఉల్లిపాయల గురించి ఒక రోజు ఏదో రకంగా ప్రజల్ని మభ్యపెట్టి హౌస్ నడవనేయకుండా చేయాలి, ఒక న్యూసెన్స్ క్రియేట్ చేయాలి, వాళ్ళ ఆధిపత్యం చెలాయించాలి. నిన్న చూసే పుంజులు లేరండి అక్కడ, వెనకాల ఉన్నటువంటి వాళ్ళు లేరు. కానీ ఏంటంటే ఏదో 151 మందిని అరికెట్టడం దీంతో అలా ఏంటంటే బయటికి ప్రజలను మభ్యపెట్టాలని ఉద్దేశం చేస్తున్నట్టు ప్రక్రియకి మాత్రం ఇమీడియట్గా మీరు యాక్షన్ తీసుకోకపోతే కొత్తగా వచ్చినటువంటి వాళ్ళకి కానీ సభా సాంప్రదాయాలు వాళ్ళు సృష్టించినటువంటి విధానాలు క్లియర్గా నిన్న బుగ్గన గారు తల్లికి ఉగ్గుపాలు పెట్టినట్టు క్లియర్గా అన్ని వివరించి చెప్పారు మీరు ఫ్రేమ్ చేసినటువంటి సిద్ధాంతాలని. అవి కూడా వాళ్ళకే అవి నచ్చక ఏదో రకంగా పైతే సాధిందా అనుకున్న దాని విషయంలో మీరు సరైన యాక్షన్ తీసుకోవాలని మాత్రం మనం చేస్తున్నాను అధ్యక్ష. చంద్రబాబు నాయుడు గారికి అసెంబ్లీలో సుదీర్ఘ